আমরা তো কয়েকটা জিনিসর মধ্যে খুব চিন্তিত থাকি, বাঁচতাম কিলা, খাইতাম কিলা, বিপদ থাকি উদ্ধার অইতাম কিলা, মান সম্মান ইজ্জত হুরমত কিলা বাঁচে, এই তো আসল কয়েকটা বিষয়, ঠিক না সাব? এই পৃথিবীতে আমরা যে আইছি, আমরা আইছি না ফাটানি অইছে? সাব অকল, আমরা আইছি না ফাটানি অইছে? ফাটানি অইছে। তো ফাটানি অইলে এটা জবাবও আছে। যেমন একজন মানুষ আপনে ফাটাইলা বাজারো, অউ বস্তু লইয়া আইও, ফাইলা আরক বন্ধুয়ে, সালাম করলা, "ভাই, ভালা আছইন নি? কিতার লাগি আইছো?" বলে, "না, আমারে অমুকে ফাটাইছইন।" বলে, "কিতার লাগি?" "অতা অতা নিতাম।" এইন আইয়া অতা লইয়া আইতা, লইয়া আইলে তো ঠিকউ আছে যে ফাটাইছইন, এন তো সপ্তাহ ফুরইলো, এরা মজদুরি দিবা, তার প্রতি খুশি অইবা। আর যদি লইয়া আইতা পারইন না, কমপক্ষে ধমক খাইবা, ঠিক নি সাব? খাইবা না? আল্লায় আমরারে ফাটাইছইন, আমরা আইছি না, আল্লায় আমরারে ফাটাইছইন। কিতার লাগি ফাটাইলা? এখন কোরআন শরীফো কইছে যে আমি এমনে ফাটাইছি না, অনর্থক ফাটাইছি না, বেকারে ফাটাইছি না, এটা উদ্দেশ্য নিয়া ফাটাইছইন আল্লায়। ঠিক নি সাব অকল? আল্লায় কইন, أفحسبتم أنما خلقناكم عبثا। আমি অনর্থক, অকারণে, অপ্রয়োজনে ফাটাইছি না। এটা উদ্দেশ্য নিয়া আল্লায় কিতা করছইন? আমরারে এই পৃথিবীতে ফাটাইছইন। এক সময় আমরা প্রত্যেকে আল্লাহরে স্বীকার করি আইছি, "আল্লাহ, আপনে আমার রব, আপনে আল্লাহ।" আল্লাহ যে নাম সাব অকল, ই আল্লাহ নাম আল্লাহর নিজ নাম, নিজস্ব নাম। বাকি যে নামগুলা আছে, সব নাম অইলো সিফতি নাম, গুণগত নাম, গুণবাচক। তো আল্লায় হউ সময়তে আলমে আরওয়াহ, রুহানি জগতর সবে এক বাক্যে কইছি, আল্লায় কইন, "ألست بربكم؟ قالوا بلى। ألست بربكم, আমি কি তুমার রব নায়? খাবানেওয়ালা, পালনেওয়ালা আমি কি না?" সবে কইছি, "قالوا بلى।" জি অয়, ঠিক আপনে আমরার রব আল্লাহ। কুনু মানি আইছি না নি? মানি, স্বীকার করি আইছি। এই কথা অখন কিতাবর মধ্যে লেখইন, আমি এখানে অঙ্গীকার লইলাম, হাশরর দিন ময়দানে মাহশর বন্দায় অস্বীকার করতো পারে, অস্বীকার করতো পারতো নায়, হউ জাগা স্বীকার করি আইছে। আমি যখন কইছি, "ألست بربكم, আমি কি তুমাদের রব নায়, আল্লাহ খুদা নায়?" সবে কইছি, "قالوا بلى।" হ্যাঁ, ঠিক, আল্লাহ আপনে আমরার। ও আল্লায় কইন, আমি এমনে ফাটাইছি না, অনর্থক না, একটা উদ্দেশ্য নিয়া ফাটাইছি, একটা উদ্দেশ্য নিয়া ফাটাইছি। আর কথা আল্লায় আরো আয়াতে কইলিছে, "وما خلقت الجن والإنس إلا ليعبدون।" আমি ফাটাইছি জিন্নাত জাতি, জিন্নাত গোষ্ঠী এবং মানব গোষ্ঠীরে, إلا ليعبدون, একমাত্র আমার ইবাদত করা, আমার গোলামি করা। এটা উদ্দেশ্যে ফাটাইছি, বেকারত্ব নায়। প্রত্যেক মুমিনর উদ্দেশ্য অইলো, প্রত্যেক মুমিন মুসলমানর উদ্দেশ্য অইলো আল্লাহরে ইয়াদ করা, জিকির করা। জিকির মানে কিতা? আল্লাহরে স্মরণ করা, ইয়াদ করা। যে মালিকে আমারে খাবাইলা, ফিন্দাইলা, চালাইলা, দুনিয়াত দিলা, এই মালিকর প্রশংসা, এই মালিকর ইয়াদ, জিকির সব তো আমরা করতাম। আরো আয়াতে কইলাইছইন, মুমিন জাতিরে ডাক দি কইন, "يا أيها الذين آمنوا اذكروا الله ذكرا خيرا كثيرا। ও মুমিন অকল, ও ইমানদার অকল, اذكروا الله ذكرا كثيرا। আমারে স্মরণ করো, ইয়াদ করো, ذكرا كثيرا, বেশি বেশি করি, বেশি বেশি করি। وسبحوه بكرة وأصيلا। সকাল সন্ধ্যায়, অর প্রত্যেক সময়। মুমিনর এক নম্বর সবক অইলো ذكرا كثيرا وسبحوه بكرة وأصيلا। এক নম্বর ফিকির অইলো চিন্তা করা। মুমিনর, মুসলমানর আটতে বইতে চলতো জিকির আর ফিকির অইতো, জিকির আর ফিকির অইতো। আল্লারে ইয়াদ করতাম, স্মরণ করতাম, আর মনে মনে চিন্তা করতাম, মনে মনে উদ্দেশ্য করতাম, আল্লাহ ইটা কিলা বানাইলা? নিশ্চয় আল্লার কুদরত আছে, আল্লার শক্তি আছে, আল্লায় তো আমারেও বানাইছইন, সমস্ত কিছু বানাইছইন, ইগুলা মনে মনে জপতাম আর চিন্তা করতাম, চিন্তা করতাম, আল্লারে সবসময় ইয়াদ করতাম। আল্লায় কইন, ذكرا كثيرا، ذكرا كثيرا, বেশি বেশি করি আমারে স্মরণ করো, ইয়াদ করো। অইন্য আয়াতো আনছইন, মুমিন বন্দা যখন চলাফিরা করে, আটে, অউ সময়ও তার জিকির থাকতো, 24 ঘন্টা জিকিরর মধ্যে মশগুল থাকতো, তাহলে শয়তান আর বাসা বাঁধে না। শয়তান মুমিনর সব দিকে উঠতেছে। আরো আয়াতো আল্লায় কইন, الذين يذكرون الله قياما وقعودا। দাঁড়াইয়া, বসিয়া, وعلى جنوبهم ويتفكرون في خلق السماوات والأرض। শুইয়া, বসিয়া, দাঁড়াইয়া, হর অবস্থায়, পবিত্র অবস্থায় আল্লারে স্মরণ করা, আল্লারে ইয়াদ করা। শুধু তা নায়, ويتفكرون في خلق السماوات والأرض, চিন্তা ভাবনা করা, আসমান জমিন আল্লায় কিভাবে কুদরতি বানাইলা। এত বিশাল শক্তিশালী আল্লাহ, যে আল্লায় আমারেও পাঠাইছইন, এমনে নায়, এমনে নায়, إلا ليعبدون, আল্লার ইবাদত করার লাগি। তো মুমিনর এক নম্বর চিন্তা অইলো জিকির আর ফিকির, বেশি বেশি আল্লার জিকির করা, আটতে, বইতে, ঘুমাইতে, কাজ করতে, নমাজ পড়তে, প্রত্যেক সময় আল্লারে ইয়াদ করা, কলবর ভিতরে জিকির করা। এর মধ্যে এক নম্বর জিকির অইলো আল্লার ইবাদত করা, অর্থাৎ নামাজ। কিয়ামতর দিন প্রথম নম্বরে হিসাব অইবো নমাজ দ্বারা। মুহতারাম হাজিরিন, আমরা এক সময় পৃথিবীতে আইছি, আবার এই পৃথিবীর থাকি যাইতে অইবো। প্রত্যেকর মনে কথা বিশ্বাস আছে, আছে হিসাব অকল আছে, সবর একই বিশ্বাস, এই পৃথিবীতে আমি একদিন থাকতাম নায়, আমার মউত অইবো। সব মউত অইবো নি? সবর অইবো। كل نفس ذائقة الموت, প্রত্যেক মরা লাগবো, মরার মতন মরা লাগবো, আর বাঁচার মতন বাঁচা লাগবো। ঠিক নি সাব অকল? মরতে অইবো মরা লাখান মরা, অর্থাৎ ইমানি মউত, মুসলমানি ইমানি জিন্দেগি। যেহেতু আমি ইমানদার, আমি এক সময় আল্লার গেছে গি জবাব দেওয়া লাগবো, আমার জীবনর সমস্ত হিসাব দেওয়া লাগবো, দেওয়া লাগবো, হিসাব দেওয়া লাগবো। মর্দ আওরত, পুরুষ মহিলা, মুমিন মুসলমান, প্রত্যেকে হিসাব দেওয়া লাগবো। এরলাগি আপনে আমি এই পৃথিবীতে আইছি, একটা উদ্দেশ্য পাঠাইছইন আল্লায়, ই কথা জানি নেওয়া, জানা অনুযায়ী আমল করা, আমল করতে। 1 নম্বর চিন্তা অইলো জিকির আর ফিকির, চিন্তা ভাবনা করা, আল্লায় কিভাবে বিশাল পৃথিবী বানাইলা, এই কথা চিন্তা করা। করিয়া এরপরে দোয়া করতা, "ربنا ما خلقت هذا باطلا।" আয় আল্লাহ, ও আমার রব, ও আল্লাহ, এই সমস্ত অনর্থক বানাইছো না, এটা কারণ উদ্দেশ্য। سبحانك فقنا عذاب النار। আর মহান পবিত্র, আল্লাহর প্রশংসা, আল্লাহর তারিফ করি আমরা কইতাম, "আল্লাহ, জাহান্নামর ভয়াবহ আযাব থাকি আমরা রক্ষা করো, বাঁচাও, বাঁচাও।" প্রত্যেকর দাবি অইলো, সব মানষে আশা করে উন্নত অওয়ার, সাব অকল, ঠিক না? কেউ মানষে মনে করে যে আমি উন্নত অইতাম না, খালি খসার অইতাম, কইন নি সাব, জি না, সব উন্নত অইতাম। বিপদ থাকি বাঁচতাম, বেশি করি খাওয়া দাওয়ার উদ্দেশ্য অইতো, প্রত্যেকর মনো থাকে। এর প্রথম সার অইলো আল্লাহরে ভয় করা, আল্লাহরে বেশি বেশি ভয় করা, বেশি বেশি আল্লাহরে ভয় করা, বেশি বেশি মৌতরে ইয়াদ করা। মৌতরে ইয়াদ করতাম, একদিন তো মরা লাগবো। ওই পৃথিবীতে, ওই বাড়িতে বাস করেছে তোমার আগে অনেকজন, ওই বাড়িতে বাস করেছে তোমার আগে বহুজন। তারা গেছে, তুমিও যাবে, থাকবে না তো বেশিক্ষণ। সাব ঠিক নি ইটা? ওই বাড়িতে বাস করেছে তোমার আগে অনেকজন, তারা গেছে, তুমিও যাবে, তারা গেছে, আমিও যাব, থাকবো না তো বেশিক্ষণ। ইখান মনো মাঝে পুরাপুরি থাকতই, আমি থাকতাম না। আর মরার পরে আর ফিরিয়া আইতাম না, এসবর মনো মাঝে বিশ্বাস আছে, আছে নি সাব অকল? আছে। যে সময়তে মানুষ মারা যাইন, আব্বা মারা যাইন, আম্মা মারা যাইন, দারুণ ভাবে কান্দা আরম্ভ অয়। এতদিন পর্যন্ত পৃথিবীর বুকে আছলাম, এতদিন পর্যন্ত আমার আব্বা আছলা, আম্মা আছলা, আজকে অউ পৃথিবীর থাকি বিদায়, চির বিদায়, আর কুনু দিন আর ফিরিয়া আইতা নায়। থাকে নি মনো সাব অকল? আইবা নি কেউ? আইতা নায়। এই দুইটা কথা কলবর ভিতরে থাকে। এই কথাগুলারে ইয়াদ করি, যদি আমরা আল্লাহরে ইয়াদ করি, আল্লাহর প্রত্যেকটা বিধান যদি পালন করি যাই, আপনার সমস্যা অইতো নায়। যে কুনু বিপদ আপদও আল্লায় উদ্ধার করবা। রিজেকর তঙ্গি অয়, খাইতাম কিলা, বাঁচতাম কিলা, বিভিন্ন চিন্তা আছে, আছে নি সাব অকল? আছে। 24 ঘন্টা এই চিন্তা থাকে। রাত্রে ঘুমানির পরে আগামী দিন সকাল থাকি লইয়া সন্ধ্যা পর্যন্ত, রাতে 10টা পর্যন্ত কি করমু না করমু, এইগুলা ব্রেইনর ভিতরে খেলা করে, করে নি সাব অকল? করে। আল্লাহ কইন, "ومن يتق الله يجعل له مخرجا।" আল্লাহরে বেশি ডরাইলে, ভয় করলে, "ومن يتق الله يجعل له مخرجا।" আমার বন্দা যে কুনু বিপদো থাকে না কেনে, আমি আল্লাহ তারে বিপদ থাকি উদ্ধার করি দিমু। সুবহানাল্লাহ। يجعل له مخرجا। চিন্তা তো আমরা ইটাউ। বিপদো পড়লে, সামনে বিপদ পড়লে যেভাবে চিন্তা করি, ভাবনা করি, দৌড়ি, যদি আপনে আমি আল্লাহরে পাওয়ার লাগি এই ফানিয়া অইতাম, ফানাফিল্লা অইতাম, প্রত্যেক সময় মেহনত করতাম, অগ্রসর অইতাম। সাব অকল, আমার মা বইন অকল, আপনে তো ওয়াজ হুনতা। আপনাইন্তর ব্যাপারে ওয়াজ আইছে। মহিলা সমাজরে আল্লায় বড় পছন্দ করছইন। কেনে করছইন? তফসিরর কিতাবো তার অনেক ব্যাখ্যা আছে। 1 নম্বর একটা ব্যাখ্যা আছে, প্রত্যেক মার থাকি সন্তান আইছইন, প্রত্যেকর মা আছইন, আছইন নি সাব অকল? আছইন। এরলাগি মার মর্যাদা অনেক বেশি দেওয়া অইছে। সন্তানে মারে তাজিম তকরিম বেশি বেশি করে। অবাধ্য ইটা। মার পাওর নিচে সন্তানর বেহেশত। هما جنتك ونارك। মা বাপ দ্বারা সন্তান বেহেশতি কিবা তো জাহান্নামী। কোরআন শরীফ আইছে, وقل لهما قولا كريما। খুব সম্মানে মাতাইতা। আইজ তো বিভিন্ন পর্যায়ে দেখা যায়। ইগুলারে কন্ট্রোল রাখতাম আপনে আমি। তা আমরা প্রথম চিন্তাউ থাকে, এই পৃথিবীতে বাঁচতাম কিলা, খাইতাম কিলা, উন্নত কিলা অইতাম। আসলে তো দুনিয়া চিন্তার থাকি আখেরাতর চিন্তা বেশি থাকতো, ঠিক নি সাব অকল? ইখান থাকি কিচ্ছু লইয়া যাইতাম। আগে কইছলাম না, ফাটানি অইছে, ফাটানি অইছে, এমনে নায়। أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। যাইতেই। আল্লায় জাগাত কইন, তুমিতাইন ফিরিয়া আবার তার দিকে যাইতে অইবো। ثم إليه ترجعون। আর অখানো কইছে إليه تحشرون। এক সময় জমা অইতে অইবো। ইলা থাকতায় নায়। এরলাগি আমি যে বিধান দিছি, হুকুম দিছি, তুমাতানর ব্যবস্থা সবগুলা দিছি আমি, খাওয়া দাওয়া, পান করা, ব্যবসা বাণিজ্য, তিজারত, প্রত্যেকটা বিষয়ে তুমিতাইন يتق الله, আল্লারে ডরাইও, ভয় করিও। আর ذكرا كثيرا, বেশি বেশি জিকির করিও। মানুষ গুনার থাকি বাঁচার প্রথম কারণ অইলো, যদি আল্লারে বেশি বেশি করি ভয় করে বন্দায়, আল্লার ভয় খৌফ দিলর মধ্যে থাকে, কলবর ভিতরে থাকে, 100 ভাগর 100 ভাগ ভয় থাকে, তইলে বন্দায় কুনু সময় জানিয়া গুনার কাম করতো পারে না। সাব অকল কউক্কা চাই, গুনার কাম কিতা আমরা জানি নি? প্রায় জানা আছে, জানি নি? জানা আছে যে মিছা মাত গুনার কাম না নাকি? মিছা মাতা গুনা, শক্ত গুনা। মাতি কেনে? ইটা কেনে মাতি? আল্লার ভয় পুরাপুরি নাই, আছে আলকা ভাবে। চুরি করে বন্দায়, মানষে চুরি করে, চুরি করা তো খারাপ কাজ, বন্ধ কাজ, বাদ কাজ, ইটা কেনে করে? يتق الله، واتقوا الله، فاتقوا الله। বারবার কোরআন শরীফ আইছে, ডরাও আল্লারে, ডরাও আল্লারে। আইছে হিসাব করো, আইছে। কেনে মাত? ইমানর দাবিতে। ইমান তার পুরাপুরি শক্ত নায়। মুমিন যারা, আল্লায় কইন, والذين آمنوا أشد حبا لله। যারা প্রকৃত ইমানদার, أشد حبا لله, আল্লার প্রতি ভালোবাসা খুব গাঢ়। এর মানে কিতা? আল্লার প্রত্যেকটা বিধান মানিয়া নেয়। যদি আপনার কুনু মানষর লগে মহব্বত থাকে, বেশি মায়া থাকে, এই মানষরে বারবার আপনে ইয়াদ করবা, স্মরণ করবা। করবা নি সাব অকল? করি নি আমরা? করি। এই সমস্ত কিছু মালিক তো আমরা অই, আমরা নি সাব অকল? আসলে আমরা না তো, আসলে কে মালিক? আল্লাহ। আমরা এমনে স্থায়ী হিসাবে কিছুদিন পরে ছাড়ি যাইমুগি। নকল মালিকে না কি? নকল বুঝইন নি সাব অকল? আজকে আছি, কাইল নাই। প্রকৃত মালিক আমরা নায়, মালিক কে? আল্লাহ। এক সময় এগুলা দিছইন, এক সময় নিবাগি। আপনে থাকতা নায়, আপনে বাদে আপনার ছেলে, নাতি, হন্তি, এইভাবে কিয়ামত পর্যন্ত ধারাবাহিক চলিয়া যাইব। এর কারণে সাব অকল, মউতরে ইয়াদ করি, মরার পরে জবাব দেওয়া লাগবো, আলমে কবরো যাওয়া লাগবো, কবর থাকি হাশর কিয়ামত পর্যন্ত, বিচার ঘাটঘাট পর্যন্ত আপনে আমি চিন্তা করতে অইবো। ক্ষণিক জিন্দেগির লাগি আপনে আমি মিছা মাতি, গুনার কাম করি, এই সমস্ত কাজ থাকি আপনে আমি পরেজ করি থাকতাম, কিল বান্ধিয়া থাকতাম, ডাট অই যাইতাম। ওয়াজ তো সব হুনি, মানাখান কঠিন। মানিও, ওয়াজ হুনিও, মানিও, তো বাস্তবে আমল করা কঠিন নি? কঠিন, আসলে কঠিন নায়, আসলে কঠিন নায়। সাব অকল, বেমার অইলে, বেমারর হিসাব অকল, বেমার অইলে কত পরীক্ষা করি নি, কিতা লাগি? বেমারটা ধরিয়া, বেমার অইলে পরে মনে এলকাই অয়, হয়তো আর কুনুদিন বাঁচতাম নায়। বহু মানুষ বেমারে মরি যার, বহু মানুষ বেমার অইলে মরি যার। এই পৃথিবীতে কিছুদিন বাঁচার লাগি পরীক্ষা নিরীক্ষা বউত কিছু চলে। যদি আল্লারে পাওয়ার লাগি আপনে আমি পরীক্ষা করতাম, অর্থাৎ কষ্টরে কষ্ট মনে করতাম না। ও আল্লাহ এখন ويرزقه من حيث لا يحتسب। এমন জাগার থাকি রিজেক আইবো, আমার খানি খাদ্য পাইমু, কল্পনা করতা পারতা নায়, কল্পনা করা যাইতো নায়। এক সময়তে এই আমরা বাংলাদেশ খুব গরিব আছিল, আছিল নি সাব অকল, গরিব আছিল না? অখন কিতা অইছইন? অনেক ধনী অইছে। কে করছইন? আল্লায় করছইন। এই সম্পদ দিয়াও পরীক্ষার মধ্যে ফালাই। সম্পদ দেওয়ার বাদে পরীক্ষা আছে, দেখি বন্দায় নমাজ পড়ে নি, দেখি আমারে ইয়াদ করে নি, দেখি সুদ থাকি বাঁচে নি, দেখি মিছার থাকি বাঁচে নি, দেখি হারাম খাওয়ার থাকি বাঁচে নি, দেখি দরবার থাকি বাঁচে নি, দেখি সত্য বিচার করে নি। এইভাবে একটা একটা করি পরীক্ষা অয়। সব বিষয় আল্লায় পরিষ্কার করিয়া দিলাইছইন। বন্দা, তুমারে আমি একটা একটা করি সবগুলা পরিষ্কার করি দিছি। যদি এইগুলা তুমি মানি আমার কাছে আইতে চাও, আইতে পারো, তাইলে তুমার লাগি জান্নাত তৈয়ার আছে। মুহতারাম হাজিরিন, কয়েকটা বিষয় বড় কঠিন। একটা অইলো নমাজর পাবন্দি। যেই সময়তে নমাজো আপনে আমি খাড়াই যাই, এই সময়তে আল্লাহ আমরার সামনে, আল্লার লগে আলোচনা অই যায়, আলোচনা অয়, কথাবার্তা অয়। বন্দা যেই সময়তে নমাজ পড়ার পরে সইজদার মধ্যে যায়, আল্লাহ সবচাইতে বেশি খুশি অই যায়। নমাজ ছাড়তাম না, যে কুনু অবস্থায় নমাজ ছাড়তাম না। অনর মধ্যে আমরা গাফলতি আছে, সব আছে নি গাফলতি আছে? কউক্কা চাই, শেষ সেইতে উঠিয়া আমরা কও ভাই, কও বইনে, শেষ সেইতে উঠিয়া আল্লার দরবারো কান্দি যে, "আল্লাহ, আমার জীবনর গুনা মাফ করি দেও, ভবিষ্যৎ জিন্দেগি আমার উজালা করি দেও, আমার বাইচ্চাইন্তরে নেককার বানাও, হায়াত দেও, রিজেক দেও।" শেষ সেইতে উঠিয়া কজনে কইছে। ইটা বড় কঠিন পরীক্ষা। যদি কুনু বিষয় দেখা দেয়, দুনিয়ার হাইসিয়তে আমরা কুনু অবস্থার মধ্যে পড়ি যাই, তাইলে রাইতকা রাইত আমরা ঘুম নাই, আছে নি সাবল? ঘুম নাই, ঘুম নাই। দুনিয়ার সব মানুষ ঘুমন্ত থাকে, আল্লাহ ঘুমাইন না। কেনে? আল্লায় কইন, الله لا إله إلا هو الحي القيوم. আল্লাহ ঘুমাইন নি সাবল? হাইয়ুল কাইয়ুম, চিরস্থায়ী চিরঞ্জীব। আল্লাহ বাদে কইয়া দে, لا تأخذه سنة ولا نوم. আমার ঘুমও নাই, তন্দ্রাও নাই। তফসিরর কিতাবো লেখইন, আল্লাহ কেনে ঘুমাইন না? সমস্ত পৃথিবীর মানুষ ঘুমায়, আল্লাহ ঘুমাইন না। আমার বন্দা কুন বিপদো পড়ি আল্লাহ কইয়া ডাক দিবো। বিপদো পড়লে কই চাও, আল্লাহ কই নি? কই তো, আল্লাহ কই। আমার বন্দায় বিপদো পড়িয়া যেই সময়তে আল্লাহ কইয়া ডাক দিবো, এই জুয়াব কে দিবো? আমার বন্দারে ই বিপদ থাকি উদ্ধার কে করবো? এর কারণে আমার বন্দার দয়ায় আর মায়ায় আমারে ঘুমাইতে দেয় না। ইটা কউক্কা চাই সাব অকল, কুনুদিন আস্তা রাইত হজাগ থাকছি নি আল্লারে খুশি করার লাগি? না, খুব কম আছইন। কিছু কিছু আল্লার বন্দা বান্দি অকল আছইন, শেষ রাইতো উঠি আল্লাহ আল্লাহ করইন, তাহাজ্জুদর নামাজ, কোরআন তিলাওয়াত। আল্লায় কইন, تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون। কিছু মানুষ আছে, শেষ রাইতো উঠিয়া আরামর বিছনারে হারাম করিলায়, ফালাই দেয়, অজু করিয়া আর নমাজো দাঁড়াইয়া আল্লার গেছে সইজদা দের, কান্দে। আল্লায় কইন, আমার বন্দায় শেষ রাইতে যখন আমার গেছে চায়, দোয়া করে, আমি কবুল করিলাই। وقال ربكم ادعوني أستجب لكم। চাও, আল্লায় কইন, চাও তুমি, তাইন দোয়া করো আমার গেছে, আমি কবুল করমু। দোয়া অইলো কি, সব জাতর এবাদতর বাদে দোয়া করলে এই দোয়ার মধ্যে সমস্ত সার। দোয়ায় বউত জিনিস সরাইলায়, দোয়া করলে অনেক জিনিস সরি যায়। আল্লায় তো চাইন তুমি চাও আমার গেছে, না চাইলেও আল্লায় দিবা, চাইতা আল্লার গেছে। সবচেয়ে বুদ্ধিমান কারা সাব অকল, পৃথিবীতে সবচেয়ে বুদ্ধিমান কারা? বুদ্ধিমান অইলো অগুলো মানুষ, যেইগুলো মানষে সমস্ত দিন কাজকর্ম করার পরে রাত্রে বেলায় ঘুমানির সময় আল্লার বন্দায় চিন্তা ভাবনা করে, সমস্ত দিন কি করলাম, কি করলাম না করলাম, বাছি বাছি বাইর করে। যেই সময় দেখে কিছু কাজ আমি অন্যায় করিলাইছি, গুনার কাম করছি, আর এই সময়তে আল্লার বন্দায় আল্লার দরবারে তাওবাতান নাসুহা, তওবা করে আর চায়, কান্দে, চকুর পানি ফালাই দেয়। আল্লায় ফরমাইন, আমার বন্দায় যখন চকুর পানি ফালাই দেয়, আমার ডরে আর ভয়ে, জাহান্নামর ডরে আর ভয়ে, আমার রহমতে জোশ মারে, আমার বন্দার চকুর পানির আমি বেথা দেই না, সাথে সাথে তার জীবনর গুনা মাফ করি দেই। সুবহানাল্লাহ। তে সাব অকল, হাদিস শরীফো আনইন, صلوا بالليل والناس نيام تدخلوا الجنة بسلام। তুমি তাইন নমাজ পড়ো, যেই সময় সমস্ত পৃথিবীর মানুষ ঘুমন্ত অবস্থা আছে, সবে ঘুমার, ঘুমাইতা, ঘুমর কথা কইছইন। وجعلنا نومكم سباتا وجعلنا الليل لباسا وجعلنا النهار معاشا। রাত্রে তুমাদের কাম কাজ করো, আর দিনো কাম কাজ করো। রাত্রে বেলায় তুমি তাইন কিছু ঘুমাও, ঘুমাও, ঘুমাও। এর ফাঁকে মাঝে তুমি তাইন আমারে ডাকো। আচ্ছা, কউক্কা সাব, কয়জনে ডাকি? আমার মা বইন অকল, আপনাইন তো আল্লারে বেশি বেশি ডাক দিবা, নমাজ ছাড়বা না, স্বামীর খেদমতো হাজির অইবা, বাইচ্চাইন্তরে সুপরামর্শ দিবা, নমাজি বানাইবা। মা বইন যারা আছইন, আপনাইন্তর লগে ছোট বাইচ্চাইন্তরে নমাজ পড়বা, তারে শিক্ষা দিবা। পুরুষ যারা আছি, তাইন্তরও বাইচ্চাইন্তরে শিক্ষা দিবা নমাজর, নমাজর শিক্ষা, নমাজর শিক্ষা। নমাজ ছাড়া উপায় নাই, নমাজ ছাড়া উপায় নাই। কুনু জিনিসো আল্লায় এত তাড়াতাড়ি জবাব দেইন না, অউ নমাজো খাড়ানির বাদে আল্লায় জবাব দেইন। বন্দায় যখন নমাজো খাড়ায়, খাড়াইয়া সূরা ফাতিহা পড়ে, সূরা ফাতিহা ও আলহামদু সূরা না পড়লে নমাজ অইতো নায়। যেই সময়তে বন্দা নমাজো খাড়াইয়া আল্লাহু আকবার কইয়া নমাজর রাকাত বান্ধইন, তাকবীরে তাহরিমা বান্ধিয়া যখন আল্লার বন্দায় পড়ে, আলহামদুলিল্লাহি রাব্বিল রাব্বিল আলামিন।" পড়ইন নি সাব অকল, পড়ইন নি? আল্লায় জবাব দেইন, "হামিদানি আবদি, আমার বন্দা আমার প্রশংসা করে।" এর লাগি নমাজ চারটা। আর বুদ্ধিমান তারাউ যারা নমাজো পাবন্দ, নমাজ ছাড়ইন না। নমাজে অনেক গুনারে মিটাইলায়। আকিমিস সালাতা তরাফাইন নাহার ওয়া যুলাফাম মিনাল লাইল, ইন্নাল হাসানাতি ইউযহিবনাস সাইয়্যিআত, যালিকা যিকরা লিয-যাকিরিন। ঘটনা বাক্কা আছে, ইবা দিয়ার না সব। তো মোহতরম হাজিরিন, আমরা কয়েকটা বিষয় ইয়াদ রাখা দরকার। চলাফেরার মাধ্যম, ব্যবসার মাধ্যম, লেনদেনর মাধ্যম, খাওয়ার মাধ্যম হালাল খাইতাম। যা আল্লায় দিবা, শুকরিয়া আদায় করতাম। আমারে আল্লায় যে অবস্থায় রাখছইন, গরিব ধনী বানাইয়া, কুনু অসুবিধা নাই। সম্পদ দি, অবস্থা দি আল্লায় পরীক্ষা করইন। করইন সাব অকল, করইন। অখন গরিব অইগেছইন, কিতা করতা, আল্লায় কিলা বানাইলা, কইতা না। গরিব অইলেও আল্লার প্রশংসা করতাম, ধনী অইলেও প্রশংসা করতাম, তারিফ করতাম, আল্লায় পরীক্ষা করইন। আমি কেউরে সম্পদ বেশি চাই, কেউরে কম দিমু, ইটা আমার ব্যাপার। আল্লাহু ইয়াবসুতুর রিজকা লিমান ইয়াশাউ ওয়া ইয়াকদির। সম্পদ কেউরে কম দিমু, কেউরে বেশ দিমু, আমার পরীক্ষা। এই পরীক্ষার ভিতরে যারা ঠিক থাকতা পারবায়, তারাউ কামিয়াবি হাসিল করবায়। আর কিতার লাগি সৃষ্টি করলাম? দেখি কার আমল হাচ্ছে ভালা। আমলর পরীক্ষা, আমলর পরীক্ষা অইলো গি। আমল হাচ্ছে ভালা অইতো। দেখউক্কা চাই, সম্পদ বানাইতে, সম্পদ অর্জন করতে মনো অয় না, তান 5 কেয়ার, আমার 7 কেয়ার অইতো, অলা চাই না, সম্পদ বেশি অইতো। কে কম চাইন? যে আমার জীবনে আমি চাইলাম, সম্পদ চাই না, কম চাই, কম চাই, কইবা নি? আছইন আল্লার বন্দা অকল, আছইন, তারা চাইন, আল্লারে চাইন। আব্দুল কাদির জিলানী কুতুবে রব্বানী রহমতুল্লাহ আলাইহি কইন, "আল্লাহ, এমন জান্নাতে আমি যাইতে চাই না, এমন বেহেস্তো আমি যাইতে চাই না, যে বেহেস্তো যাবার পরে আমি আপনে আল্লারে দেখতে পাই না, আল্লারে তুমারে দেখতাম না, ইলা জান্নাতে যাইতে চাই না।" এমন জাহান্নামো যাইতে কুনু আপত্তি নাই, যে জাহান্নামো গেলে তুমি আল্লারে আমি দেখতে পাইমু, এতে কুনু আপত্তি আমার নাই। কি জাত মুতমাইন সাব, আল্লার দিদার। জান্নাতও চাই না, জাহান্নামও চাই না, তুমার দিদার চাই। দেখিলই তো, আল্লায় তো আল্লায় কইরা। فمن كان يرجو لقاء ربه فليعمل عملا صالحا। عملا صالحا। আমল, নেক আমল থাকতে অইবো। নেক আমল কারে কয়? প্রত্যেকটা কাজর মধ্যে, চলার মাধ্যমে, খাওয়ার মাধ্যমে, ব্যবসা বাণিজ্যর মাধ্যমে আল্লার হুকুম এবং নবীর তরিকা মতো করি কিনা, ইটা যাচাই করতে। কিতাবো আইছে, "الصدق ينجي والكذب يهلك", সত্যই মুক্তি দেয় আর মিথ্যায় ধ্বংস করে। "الصدق بر وإن البر يهدي إلى الجنة وإن الكذب فجور وإن الفجور إلى النار।" সত্যর স্থান অইলো জান্নাত, মিথ্যার স্থান অইলো জাহান্নাম। আয় আল্লাহ, আমরা প্রত্যেকে জাহান্নামর আযাব থাকি হেফাজত, সবাই আমিন। মুহতারাম হাজিরিন, আমি আয়াত তিলাওয়াত করছিলাম, "ومن يتق الله يجعل له مخرجا।" ইটা সব হাদিস কুরআন। বুঝছেন সাব অকল? আমল, বাস্তবে আমল থাকতে, আমল থাকা লাগবো। নবীজি ফরমাইন, "كن في الدنيا كأنك غريب أو عابر سبيل।" এই পৃথিবীতে চিরস্থায়ী নায়, তুমি তাইন মুসাফিরি অবস্থায় থাকো। মুসাফির যেভাবে তার সমস্ত কিছু নাই, সামান্য কিছু লইয়া চলে, এ যায় গিয়ারি, ঠিক এইভাবে একজন মুমিন মুসলমান মুসাফিরি অবস্থায় এই পৃথিবীর জীবন থাকি যাইতাম এবং আল্লাহর ইয়াদ সব সময় থাকতো। খাইতে আল্লাহরে স্মরণ করা, ঘুমাইতে আল্লাহরে স্মরণ করা। ঘুমাইবার সময় কঠিন পরীক্ষা। যেই সময় তো আমরা ঘুমাই, সুন্নত তরিকা অইলো আপনে অজু করতা এবং সবচাইতে ভালা পোশাক পিন্দিতা, আর দুই রাকাত নামাজ পড়তা, কোরআন তিলাওয়াত করতা, না অইলে দুইটা সূরা পড়তা, নাইলে কুলহু আল্লাহ সূরা পড়তা, এরপরে দুরূদ শরীফ পড়তা, পড়ি এরপরে তওবা ইস্তেগফার পড়তা, এরপরে আপনে কইতা, "إن صلاتي ونسكي", আয় আল্লাহ, আমার নমাজ দিচ্ছে, আমার নমাজ, আমার কুরবানি, "ومحياي ومماتي", আমার জীবন মরণ, আমার হায়াত মউত, "لله رب العالمين", অউ আল্লাহর তরফে, আল্লাহর ওয়াস্তে যে আল্লায় পৃথিবী বানাইছইন ফালিটা। কইনি সাব অখন? কইনি, ঘুমতো মারা যাইতে পারইন। এরপরে কইতা, "اللهم باسمك أموت وأحيا", আল্লাহ, আমি তুমার নামে মরি গেলাম, আমারে তুলিও। ইটা কইনি সাব? করতাম। ডাইন করে ঘুমাইতা, ডাইনে কেনে ঘুমাইন? কইন কলবখান একটু খালি থাকতো। ডাইন করে যদি আপনে আঙ্গুল দিয়া ঘুমাইন, এই তরফে ঘুমাইন, আল্লাহর নাম লইয়া, "اللهم باسمك أموت وأحيا"। নবীজিয়ে ফরমাইন, আপনে যত খাব দেখবা, ভালা ভালা খাব দেখবা, কলব খালি থাকতো। কেন জিকির, কলব কিতা লাগিয়া যে পরিবর্তন হয়, কলবো জিকির থাকতো, ইখান পরিষ্কার থাকতো। খাওয়ার সময় ইখান করতা, গোসলর সময় করতা। প্রত্যেকটা বিভাগো যেগুলা জরুরি আছে, নমাজ, রোজা, হজ, জাকাত, জাকাত যে আছে, সাব অকল সম্পদ যারা আছে, ওই জাকাত একটা ফুরাইতে। এবং থানায় যারা সম্পদশালী আছি, আশপাশ যারা আছে, ذوي القربى واليتامى والمساكين وابن السبيل, আল্লায় আরো ফরমাইন, "إن الله يأمركم بالعدل والإحسان وإيتاء ذي القربى"। অর্ডার করইন, يأمركم, অর্ডার ইখানো আদেশ দেইন, এহসান করো, দয়া করো মানষর প্রতি, গরিব গুরা মিসকিনর প্রতি দয়া করো, এহসান করো, পাড়া প্রতিবেশী যারা আছে, এদের খেয়াল রাখো। وإيتاء ذي القربى وينهى عن الفحشاء والمنكر। বাদ কাজ থাকি, মন্দ কাজ থাকি বাঁচিয়া থাকো। এগুলা আপনে আমি করতাম। পাড়া প্রতিবেশী খেয়াল রাখতাম। চলার মাধ্যমে প্রথম শর্ত অইলো, আল্লায় ফরমাইন সূরা নূর, "قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم"। চলার সময় আপনে আমি গাদ্দুল বাসার, চকুর দৃষ্টি তলমুখী অইতো, সাব অকল তলমুখী রাখতো। লুকমান হাকিম তান ছেলেরে কইছে, "يا بني لا تشرك بالله إن الشرك لظلم عظيم"। সূরা লুকমান এক ব্যক্তির কথা কোরআন শরীফো আইছে, সূরা হিসেবে আল্লায় পছন্দ করিলিছইন। সুবহানাল্লাহ। এর 12টা গুণ আছিল, সব 12টা গুণ আছিল। এই গুণগুলি আল্লাহর কাছে বড় পছন্দিত অইছে। 12টা গুণ আছিল লুকমান হাকিমর। সবচাইতে কালা মানুষ আছলা, কালা, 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 কালা আছলা। লুকমান হাকিম নামে সূরা নাজিল অইগেছে, সূরা অইগেছে, কোরআন শরীফ আল্লায় কেনে করলা। তার মধ্যে আছিল 12টা গুণ আছিল। প্রথম গুণ অইলো, "قل للمؤمنين يغضوا من أبصارهم"। হ্যাঁ? সাব অকল, আল্লায় তৌফিক দেউক্কা। আমরা যা হুনছি, করছি, আল্লায় নেক আমলর তৌফিক দান করউক্কা। আমিন।